हाई फ्रेंड्स वेलकम बैक टू अवर चैनल लाविश कलेक्शंस कॉस्ट टू कॉस्ट सेल ईयरिंग सेल अच्छे टॉप्स कलेक्शन शेयर चेस्तुन्नानंडी बिगेस्ट ऑफर सेल 999 की 5 टॉप्स 999 రూపాయలకి की మీరు 5 టాప్స్ అయితే తీసుకోవచ్చు ఆఫర్ ప్రైసెస్ అయితే ఓన్లీ కొంచెం ఫాస్ట్ గా అయితే బుక్ చేసుకోండి అండ్ షిప్పింగ్ అనేది ఎక్స్ట్రా అండి ఓన్లీ ఆన్లైన్ పేమెంట్ క్యాష్ ఆన్ డెలివరీ అయితే లేదు అండ్ సెట్ వైస్ కూడా చూపిస్తున్నాను సింగిల్స్ కూడా చూపిస్తాను అండ్ ఇది అసలుకి సైజెస్ ఏంటండి ఎక్సెల్ సైజ్ అండ్ ఇందులో అసలుకి మీకు కలర్ ఆప్షన్స్ అయితే ఉన్నాయి 4 కలర్ చాయిస్ అండి 999 కి 5 అయితే వస్తాయి नेक्स्ट कलेक्शन अच्छे चूदा इधर की एंब्रॉयडरी वर्क वस्तु अंड कट टॉप विथ रैन क्वालिटी अच्छे उद मन की एक्सएल साइज योक पार्ट वर्क वस्तु विथ एल्बो स्लीव्स अने अंडर की एक्सएल साइज एनी फाइव टॉप्स अंडी 999 अंडी तरवा मन की कॉस्ट सेम मन की कोई लिटिल बिट चेंजेस मेंशन स्क्रीन स्क्रोल अवतू उ टॉप्स वे सर की मन की 999 की 5 अने అండ్ ఇందులో కూడా సెట్ వైస్ అండి మీరు సెట్ వైస్ తీసుకోవచ్చు సింగిల్ తీసుకోవచ్చు సో ప్రాబ్లం అయితే ఉండదు బట్ ఏందంటే మనకి ఆఫర్ అనేది అప్లికబుల్ అవ్వాలి అంటే 999 కి 5 తీసుకుంటేనే అదర్వైస్ సింగిల్ అయితే మనకి కాస్ట్ అనేది ఎక్కువైతే పడుతుంది అండ్ ఇందులో సరికి కలర్ ఆప్షన్ అయితే ఉందండి ఫస్ట్ వచ్చేసరికి బ్లాక్ ఓపెన్ చేసాం కదా నెక్స్ట్ వచ్చేసి పికాక్ బ్లూ అలాగే మెరూన్ కలర్ కాంబినేషన్ అలాగే మీకు బాటిల్ గ్రీన్ కలర్ కాంబినేషన్ అయితే వస్తుంది నెక్స్ట్ వన్ అయితే చూద్దామండి ఇది వచ్చేసరికి మీకు ఇక్కత్ ప్యాటర్న్ లో లైట్ లెమన్ yellow కలర్ కాంబినేషన్ లో అయితే ఉంటుంది अंड वित् कट टाप अं क्ला मन को सर की कोई डिफरेंट उठ काटन मिक्सड स्टैल अच्छे वस्तु वित् कल शैनिंग वस्तु खादी स्टैल उ फाइनल चेपाले अंड इंदो एक्सएल साइज कदमी एक्सएल साइज़ डिफरेंट अच्छे उ सो वन बै वन अच्छे चूदा इधर की बांदनी पैटर्न अच्छे वस्तु नेक्स्ट एक्सएल साइज मन की अम्ब्रेला कट वर की रैन क्वालिटी अंडी सीक्वेंस डिजाइन अच्छे वस्तु वित् एल्बो हैंड्स अलग बैक साइड थ्रेड्स अने प्रोवाइड वित् मन की समोसा लेस अने अटैचमेंट अच्छे उइज़ एंतंडी एक्सएल एक्सएल साइज अंड इंदर की कलर ऑप्शंस उन्ई सो कलर्स चूदा फर्स्ट पिंक ओपन चसा अलगे इंदोर की रेड कलर कांबिनेशन अंडी इला सीक्वेंस पैटर्न अच्छे वस्तु कॉलेज वेर के अच्छे बहुत अंड इंदोर की चॉकलेट ब्राउन कलर कांबिनेशन अंडी अंड लिटिल बिट पैटर्न चेंज अवुतुंदि बट कॉस्ट वच्चे सरकि सेम अंडि सो इप्पटि वरकु चूपिंचिन डिजाइन्स मोत्तंलो कूडा मनकि वच्चे सरकि 999 की 5 अंडि एनी 5 तीसुकोवच्चु अंड नेक्स्ट एक्सएल साइज लो वन मोर डिजाइन अंडि सिंपल गा अयिते उंटुंदि अंड क्लॉथ कूडा मनकि रफ एंड टफ क्लॉथ अन्नमाट स्मूथ उंटुंदि अंड कट टॉप लाइट मनकि आनियन पिंक कलर कांबिनेशन लो जस्ट मनकि स्टोन वर्क अयिते वस्तुंदि वित् स्लीव्स कूडा वच्चे सरकि मनकि फोल्डिंग स्टाइल अयिते इच्चेसि अक्कड कूडा स्टोन वर्क इस्तुन्नारु हैंड्स कूडा वच्चेसि అండ్ ఇవొసర్ కి ఎక్సెల్ సైజ్ దీనిలోసర్ కి కలర్ ఆప్షన్ అయితే ఉంది సో కలర్స్ కూడా అయితే చూద్దాము ఇవి కూడా అంతే మీరు ఏవైనా తీసుకోవచ్చుండి 999 కి 5 టాప్స్ అయితే వస్తాయి ఎక్సెల్ లా డబుల్ ఎక్సెల్ లా అది మీ ఇష్టము సో ఫ్రెండ్స్ అనుకోండి అందరూ ఒకేసారి బుక్ చేసుకున్నారు అనుకోండి సరిపోతుంది తక్కువ ప్రైస్ లో మనకి జస్ట్ 200 లోనే టాప్స్ కలెక్షన్ అయితే వచ్చేస్తుంది అండ్ ఇందులోసర్ కి మీకు 5 కలర్ చాయిస్ ఎక్సెల్ అండ్ నెక్స్ట్ కలెక్షన్ అయితే చూద్దామండి ఎక్సెల్ సైజ్ లోనే మనకి అటాచ్డ్ కోట్ మోడల్ అయితే వస్తుంది అండ్ మనకి ర్యాన్ ఫ్యాబ్రిక్ లా అయితే ఉంటుందండి आल ओवर डिजाइन फ्रंट की इला जस्ट मन की बॉल्स लागा उंटायन मस्टर्ड येलो कलर कॉम्बिनेशन की ब्लू वस्तुंदी अंड इदोसर की सेमी अम्ब्रेला अंडी साइड ओसर की थ्रेड्स अनेदी प्रोवाइड चेस्तुन्नारु अंड इंदोसर की कलर ऑप्शन अयिते उंटुंदी ब्लू अनेदी कॉमन वस्तुंदी अंड मन की टॉप कलर अनेदी चेंज उंटुंदी इवी कूडा अंते मन की 999 की 5 अंडी नेक्स्ट ऐटम अच्छे चूदा इधर की सेमी अम्ब्रेला अच्छे वस्तु डबल एक्सएल सैजे उ जस्ट मन की फ्लावर प्रिंटेड पैटर्न अच्छे वस्तु फॉयल प्रिंट स्टाइल सिंपल गा एल्बो स्लीव्स इतना अलग रैन क्वालिटी अच्छे उ अंड इंदो कलर ऑप्शन अने एनी 5 తీసుకుంటే ఓన్లీ మనకి 999 రూపాయస్ అంటే మనకి ఈచ్ వన్ వచ్చేసరికి ఓన్లీ 200 రూపాయస్ మాత్రమే పడుతుంది టాప్ అయితే అలాని సింగిల్ అయితే ఇవ్వరండి మీరు ఎనీ 5 తీసుకోవాల్సి ఉంటుంది అప్పుడు మాత్రమే మనకి 1000 రూపాయస్ పడుతుంది నెక్స్ట్ వన్ అయితే చూద్దామండి ఇదొసరికి మీకు బ్లాక్ కలర్ కాంబినేషన్ లో ఆల్ ఓవర్ కూడా చిన్న చిన్న ఫ్లవర్ ప్రింటెడ్ ప్యాటర్న్ ఉంటుంది విత్ ర్యాన్ క్వాలిటీ కట్ టాప్ అయితే వస్తుంది అండ్ ఎల్బో స్లీవ్స్ అయితే ఇస్తున్నారు అండ్ ఇదొసరికి మీకు డబుల్ ఎక్సెల్ సైజ్ అండి రెగ్యులర్ వేర్ కి యూస్ చేసుకోవచ్చు सिंपल अच्छे उंड इंदोर की कलर्स अच्छे उदर की पिकॉक ग्रीन कलर कॉम्बिनेशन अच्छे वस्तु अलगे वस्तर की नेक्स्ट पाची ग्रीन डार्क कलर कॉम्बिनेशन बटन्स उंटाई जस्ट अटैचमेंट अन्ट अंड इंदोर की डार्क रेड अंडी चेरी रेड कलर कॉम्बिनेशन अच्छे वस्तु अंड डबल एक्सएल साइज अंडी 999 की 5 वस्ताई
అండ్ డబుల్ ఎక్సెల్ సైజ్ లో వన్ మోర్ కలెక్షన్ అయితే చూద్దాము అండ్ ఇదొసరికి కూడా మీకు కట్ టాప్ రెగ్యులర్ వేర్ కి యూస్ చేసుకోవచ్చు అండి చిన్న చిన్న ఫ్లవర్ ప్రింటెడ్ ప్యాటర్న్ అయితే ఉంటుంది విత్ ఎల్బో స్లిట్స్ అనేది అయితే ఇస్తున్నారు అండ్ కట్ టాప్ సైడ్ స్లిట్ అయితే వస్తుంది అండ్ ఇందులో సరికి మీకు కలర్ ఆప్షన్ అయితే ఉంది ప్రతి దానిలో కూడా మీకు సెట్ వైస్ చూపిస్తున్నానండి మీరు సెట్ తీసుకోవచ్చు ఆర్ ఎల్స్ సింగిల్ తీసుకోవచ్చు బట్ ఎనీ 5 తీసుకుంటే 999 కాస్ట్ కి అయితే వస్తుంది అండ్ షిప్పింగ్ ఎక్స్ట్రా అండ్ నెక్స్ట్ వచ్చేసి చూద్దామండి మస్టర్డ్ ఎల్లో కలర్ కాంబినేషన్ లో అయితే ఉంటుంది జస్ట్ మనకి ఫ్లవర్ ఇదొసరికి ప్రింటెడ్ ప్యాటర్న్ అలాగే ఒకసరికి సెల్ఫ్ ఉంటుంది డ్రెస్ మొత్తం కూడా సెల్ఫ్ ఫ్లవర్ డిజైన్ అయితే ఉంటుందండి సింపుల్ గా ఎల్బో స్లీవ్స్ అనేది అయితే ఇస్తున్నారు కట్ టాప్ అలాగే మనకి ర్యాన్ క్వాలిటీలో అయితే ఉంటుంది బిగ్గెస్ట్ ఆఫర్ అండి ఇయర్ ఎండింగ్ ఆఫర్ సేల్ అయితే నడుస్తుంది కొంచెం ఫాస్ట్ గా అయితే బుక్ చేసుకోండి అన్నీ కూడా భారీ ఆఫర్స్ లో అయితే ఉన్నాయి ప్రెజెంట్ అండ్ ఈ సెట్ కొసరికి మీకు 4 కలర్స్ అయితే ఉంటాయి మీరు సెట్ వైస్ తీసుకోవచ్చు ఆర్ ఎల్స్ మీరు సింగిల్ సింగిల్స్ గా ఎనీ 5 తీసుకోవచ్చు ఓన్లీ 999 అండి షిప్పింగ్ ఎక్స్ట్రా కాదు మాకు ఒకటే కావాలి రెండు కావాలనుకుంటే కాస్ట్ అనేది మాత్రం కొంచెం వేరియేషన్ అయితే ఉంటుంది ఇది ఒకసారికి డబుల్ ఎక్సెల్ అండ్ నెక్స్ట్ వచ్చేసి మీకు ఇది కూడా మనకి అటాచ్డ్ కోట్ మోడల్ అయితే వస్తుందండి అండ్ విత్ మనకి కట్ టాప్ వస్తుంది మనం అంబ్రెల్లా చూసుండొచ్చు బట్ ఇదేంటంటే మీకు ప్రెజెంట్ కట్ టాప్ లో కూడా కోట్ స్టైల్ వస్తుంది అండ్ ఫ్రంట్ స్లిట్ ఇస్తున్నారు జస్ట్ బటన్ అయితే ఉంటుంది విత్ హ్యాండ్స్ అండి ఫుల్ హ్యాండ్స్ అయితే వస్తాయి అంటే మనకి ఎల్బో స్లీవ్స్ అయితే వస్తున్నాయి అండ్ ఇందుకు మీకు మెరూన్ కలర్ కాంబినేషన్లో విత్ ర్యాన్ క్వాలిటీలో అయితే ఉంటుంది అండ్ ఇందులో కలర్ ఆప్షన్ కూడా ఉంది అండ్ సైజ్ వచ్చేసరికి మీకు ఎల్ సైజ్ ఓన్లీ అండి అండ్ ఏదైనా తీసుకోవచ్చు మీకు షిప్పింగ్ అనేది ఎక్స్ట్రా అండ్ ఇందులో వచ్చేసరికి మీకు గ్రే కలర్ కాంబినేషన్ అలాగే గ్రీన్ ఉంటుంది అండ్ మీకు 5 తీసుకుంటే 999 అండి సింగిల్ కావాలి అనుకుంటే మాత్రం ఎక్స్ట్రా పడుతుంది అమౌంట్ అయితే వచ్చేసరికి సింగిల్స్కి అండ్ నెక్స్ట్ వన్ అయితే చూద్దామండి ఇది ఒకసారికి స్కై బ్లూ కలర్ కాంబినేషన్లో జస్ట్ మనకి సర్కిల్ ప్యాటర్న్లో అయితే ఉంటుంది డిజైన్ ఆల్ ఓవర్ విత్ కట్ టాప్ అండి ర్యాన్ క్వాలిటీ అలాగే ఒకసారికి మీకు ఎక్సెల్ సైజులో అయితే ఉంటుంది సారీ ఎల్ సైజు ఎక్సెల్ అన్నారు కానీ మీకు ఎల్ సైజులో అయితే ఉంటుందండి ఎల్ సైజ్ వాళ్ళకి సూట్ అవుతుంది అండ్ ఇందులో ఒకసారికి మనకి లైట్ కలర్ చాయిస్ అయితే ఉంది అండ్ ఇది కూడా అంతేనండి మీరు ఎనీ 5 తీసుకుంటే 999 ఓన్లీ అండి అండ్ మనకి షిప్పింగ్ ఎక్స్ట్రా సింగిల్ కావాలనుకుంటే మనకి కాస్ట్ అనేది వేరియేషన్ అయితే ఉంటుంది అండ్ ఇందులో ఒకసారికి మీకు చికాంకరీ డిజైన్స్లో కూడా అయితే ఉన్నాయి ఇది కూడా ఎల్ సైజే విత్ ర్యాన్ క్వాలిటీ చికాంకరీ డిజైన్ అండ్ ఇందులో 2 కలర్స్ అయితే ఉన్నాయండి ఓన్లీ 999కి 5 తక్కువ ప్రైస్లో అయితే ఉన్నాయి కొంచెం ఫాస్ట్గా అయితే బుక్ చేసుకోండి అప్పుడు ఈచ్ వన్ ఓన్లీ 200 అయితే పడుతుంది మీకు అండ్ షిప్పింగ్ ఎక్స్ట్రా నెక్స్ట్ ఐటమ్ అయితే చూద్దామండి ఇది ఒకసారికి మీకు ఎక్సెల్ సైజులో అయితే ఉంటుంది అండ్ మనకి కళ్ళతో షేడ్ అయితే వస్తుందండి ఫ్యాబ్రిక్ పరంగా ఇలాగ మనకి పికాక్ ప్రింటెడ్ ప్యాటర్న్ అండ్ మనకి లేస్ అనేది అయితే ఉంటుంది ఆల్ ఓవర్ డ్రెస్ కూడా వచ్చేసరికి యోక్ పార్ట్ వర్క్ ఉంటుందండి మగ్గం వర్క్లో మీకు బీడ్స్ వర్క్ అలాగే స్టోన్ వర్క్ అయితే ఇచ్చేస్తున్నారు విత్ పైపింగ్ మోడల్ అయితే ఉంటుంది హ్యాండ్స్ అనేది లోపల ప్రొవైడ్ చేస్తారండి సైజ్ వచ్చేసరికి మీకు ఎక్సెల్ సైజ్ అండి ఇది అండ్ నెక్స్ట్ కలెక్షన్ అయితే చూద్దామండి నెక్స్ట్ వచ్చేసి మీకు ఎక్సెల్ సైజ్లో అయితే ఉంటుంది అండ్ పోచంపల్లి ప్యాటర్న్ అయితే వస్తుందండి అండ్ యోక్ పార్ట్ చూసుకుంటే మీకు కంప్లీట్లీ థ్రెడ్ వర్క్ వస్తుంది నెక్ కానీ అండ్ యోక్ పార్ట్కి అండ్ మనకి థ్రెడ్స్ అనేది ప్రొవైడ్ చేస్తుంది జస్ట్ టాజస్ లాగా అనమాట అండ్ ఇది ఒకసారికి మీకు అనార్కలీ కటింగ్ అండి విత్ ప్యాచ్ వర్క్ వస్తుంది అండ్ ఇందులో ఒకసారికి కలర్ ఆప్షన్స్ అయితే ఉన్నాయి ఎనీ 3 తీసుకోవచ్చు అండి 999 అయితే పడుతుంది కాస్ట్ మనకి వర్క్ ఉన్న ఐటమ్ అనమాట ఇది ఒకసారికి అండ్ మోస్ట్ వాంటెడ్ అండి ఐటమ్ కూడా సైజ్ ఒకసారికి ఎక్సెల్ సైజ్ అండ్ ఎక్సెల్లో ఇంకొక వన్ మోర్ వెరైటీ చూద్దాము అండ్ ఇది ఒకసారికి కూడా షైనింగ్ బాగుందండి క్లాత్ వైజ్ కూడా మీకు కాటన్ మిక్స్డ్ అయితే వస్తుంది అండ్ మనకి ఇక్కడ వచ్చేసరికి మీకు ఫ్లవర్ బంచెస్ అలాగే పికాక్ డిజైన్ అయితే వస్తుంది ముగ్గు స్టైల్ ప్యాటర్న్ అనమాట అంబ్రెల్లా కట్ అయితే వస్తుందండి యోక్ పార్ట్కి వచ్చేసరికి మీకు కంప్లీట్లీ బీడ్ వర్క్ అయితే వస్తుందండి థ్రెడ్ అండ్ ఎంబ్రాయిడరీ వర్క్ అయితే ఇస్తున్నారు విత్ సైడ్ వచ్చేసరికి టాజెస్ అనేది ప్రొవైడ్ చేస్తుంది ఇది కూడా సింగిల్ పీస్ అయితే ఉంది సైజ్ వచ్చేసరికి ఎక్సెల్ సైజ్ అండ్ నెక్స్ట్ వచ్చేసి ఎక్సెల్ సైజ్లో మనకి ఫ్యాన్సీ వెరైటీ అయితే వస్తుంది ఇదంతా కూడా మీకు థ్రెడ్ వర్క్ అయితే ఉంటుందండి అండ్ కట్ టాప్ విత్ లైనింగ్ పార్ట్ అనేది ప్రొవైడ్ చేస్తున్నారు లైట్ గ్రే కలర్ కాంబినేషన్లో మొత్తం కూడా వర్క్ వస్తుందండి ఫ్యాన్సీ వెరైటీ సో మీరు మల్టీ కలర్ దుపట్టా వేసుకొని కూడా యూస్ చేసుకోవచ్చు లిటిల్ బిట్ చిన్న చిన్న ఫాకేషన్స్కి అనమాట అండ్ ఇందులో ఒకసారికి కలర్ ఆప్షన్స్ లైట్ గ్రే అలాగే లైట్ రేడియం గ్రీన్ వస్తుంది అండ్ అలాగే లైట్ మ్యాంగో ఎల్లో వస్తుంది 3 కలర్స్ ఉన్నాయి 999కి 3 అండ్ నెక్స్ట్ వచ్చేసి ఇది కూడా మనకి ఎక్సెల్ సైజ్లో అయితే ఉంటుందండి వర్క్ వస్తుంది అలాగే కట్ టాప్ ర్యాన్ క్వాలిటీ ఇదంతా కూడా మీకు గోల్డ్ కలర్ ప్రింటెడ్ ప్యాటర్న్ అయితే ఇస్తున్నారు అండ్ యోక్ పార్ట్ వచ్చేసరికి మీకు కొంచెం హెవీ వర్క్ వస్తుంది అనమాట అండ్ వీటిలో కలర్ ఆప్షన్స్ కూడా అయితే ఉన్నాయండి ఇది కూడా ఎక్సెల్ సైజ్ 999కి 3 టాప్స్ అండి అండ్ విత్ బ్లాక్ కలర్ కాంబినేషన్లో అయితే ఉంటుంది
అండ్ అలాగే బాటిల్ గ్రీన్ కలర్ కాంబినేషన్ కాంట్రాస్ట్ కలర్ తో మనకి థ్రెడ్ వర్క్ వస్తుంది చుట్టూ మొత్తం కూడా మీకు సమోసా లేస్ అనేది అటాచ్మెంట్ అయితే ఇస్తున్నారు అండ్ నెక్స్ట్ అయితే చూద్దామండి ఇదొసరికి మీకు ఎక్సెల్ సైజ్ లో అయితే ఉంటుంది అండ్ క్వాలిటీ బాగుంటుందండి మెత్తగా ఉంటుంది ర్యాన్ కాదు బట్ ఏంటంటే క్వాలిటీ బాగుంటుంది రఫ్ అండ్ టఫ్ అండ్ ఇదొసరికి మీకు కంప్లీట్లీ ఎంబ్రాయిడరీ వర్క్ విత్ సీక్వెన్స్ వర్క్ వస్తుంది కట్ టాప్ అండి యెల్లో కి వైట్ కలర్ కాంబినేషన్ తో విత్ ఎల్బో స్లీవ్స్ అనేది అయితే ఇస్తున్నారు అండ్ ఇందులో కూడా మీకు కలర్ ఆప్షన్స్ అయితే ఉంది ఎక్సెల్ సైజ్ లో అయితే ఉంటుంది అండ్ ఫ్యాబ్రిక్ పరంగా అయితే బాగుంటుందండి కళ్ళతో షేడ్ అనేది అయితే వస్తుంది ఇందులో ఒకసరికి సో క్లాత్ బాగుందండి అండ్ ఈ కలర్ కూడా చాలా బాగుంది అన్ని కూడా దీనిలో ఫ్యాన్సీ కలర్స్ వస్తున్నాయి 999 కి 3 అండి నెక్స్ట్ వన్ అయితే చూద్దాం అండి పికాక్ బ్లూ కలర్ కాంబినేషన్ లో అయితే వస్తుంది యోక్పట్ మొత్తం కూడా కాంట్రాస్ట్ వైట్ కలర్ థ్రెడ్ తో మీకు వర్క్ ఇస్తున్నారు అలాగే స్లీవ్స్ కూడా వర్క్ అయితే వస్తుంది ఎక్సెల్ సైజ్ లో అయితే ఉంటుంది కట్ టాప్ మనకి ర్యాన్ క్వాలిటీ అయితే ఇచ్చేస్తున్నారు అండ్ ఇందులో మీకు కలర్ ఆప్షన్ కూడా అయితే ఉందండి ప్రెజెంట్ వచ్చేసరికి ఇయర్ ఎండింగ్ సేల్ లో అయితే ఉంటున్నాయి కొంచెం ఫాస్ట్ గా అయితే బుక్ చేసుకోండి కావాలి అనుకుంటే డైరెక్ట్ గా కూడా విజిట్ చేయొచ్చు కంప్లీట్ అడ్రస్ వచ్చేసరికి మీకు డిస్క్రిప్షన్ లో అయితే ప్రొవైడ్ చేస్తున్నాను అండ్ ఇందులోసరికి మీకు డార్క్ వైన్ బ్లాక్ అలాగే బాటిల్ గ్రీన్ కలర్ కాంబినేషన్ అయితే ఉంటుంది అండ్ నెక్స్ట్ వచ్చేసి ఎక్సెల్ సైజ్లో అయితే చూపిస్తున్నారండి చాలా బాగుంది బ్లూ కలర్ కాంబినేషన్కి ఇలా డైమండ్ డిజైన్ అయితే వస్తున్నారు అండ్ యోక్ సో యోక్ పార్ట్ మొత్తం కూడా మీకు ఎంబ్రాయిడరీ వర్క్ వస్తుంది అలాగే స్లీవ్స్ కూడా మీకు వర్క్ అనేది అయితే ఇస్తున్నారండి బ్లూ కలర్ కాంబినేషన్ అయితే ఉంటుంది అండ్ ఇందులోసరికి కలర్ ఆప్షన్ ఉంది సో ఇలాగ వర్క్ అనేది అయితే ఇస్తున్నారు విత్ బీడ్ వర్క్ కూడా వస్తుంది ఇందులో ఎక్సెల్ సైజ్ అండి కొంచెం ఫాస్ట్గా బుక్ చేసుకోండి 999 కి 3 అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాం ఇది ఒకసారికి మీకు కాటన్ అయితే ఉంటుంది అండ్ ఇది ఒకసారికి అంబ్రెల్లా కదా మనకి కట్ టాప్ వస్తుంది అంబ్రెల్లా అలా కనిపిస్తుంది బట్ ఏంటంటే కట్ టాప్ అయితే వస్తుందండి కాటన్ మెటీరియల్ అండ్ ఈ ఒక్కటికి గోల్డెన్ జెరీ థ్రెడ్ వర్క్ అనేది యూజ్ చేస్తున్నారు విత్ ఎల్బో స్లీవ్స్ అయితే ఉంటున్నాయి అండ్ ఇందులో వచ్చరికి మీకు కలర్ ఆప్షన్ కూడా అయితే ఉంది సో కలర్స్ కూడా అయితే చూద్దాము అండ్ ఇవి కూడా అంతే అండి ఎక్సెల్ సైజ్లో మనకి 999 కి 3 టాప్స్ అన్నమాట మీరు ఎనీ 3 తీసుకోవచ్చు అండ్ సింగిల్ కావాలి అనుకుంటే మనకి ఎక్స్ట్రా అయితే అవుతుంది లిటిల్ బిట్ వేరియేషన్ అయితే ఉంటుందండి అండ్ దీనికోసరికి ఫ్రంట్ స్లిట్ కూడా వస్తుంది అండ్ నెక్స్ట్ ఐటమ్ అయితే చూద్దాం ఇది కూడా మీకు ఎక్సెల్ సైజ్ చొక్క సింపుల్గా ప్లెయిన్గా బ్లూ కలర్ కాంబినేషన్కి కంప్లీట్ కాంట్రాస్ట్ వైట్ కలర్ జెరీ థ్రెడ్ అనేది యూజ్ చేస్తున్నారు విత్ యోక్ పార్ట్ కూడా హెవీగా ఉంటుందండి అండ్ చిన్నపిల్లల లాంగ్ ఫ్రాక్స్కి అలా కూడా యూజ్ చేయొచ్చు ఐటమ్ విత్ ర్యాన్ క్వాలిటీ సైడ్ ఒకసారికి థ్రెడ్స్ అనేది ప్రొవైడ్ చేస్తున్నారు దీనిలో ఒకసారికి మీకు కలర్ ఆప్షన్ అయితే ఉంది సో కలర్స్ అయితే చూద్దాము ఎక్సెల్ సైజ్ అండి అండ్ షిప్పింగ్ అనేది ఎక్స్ట్రా హ్యాండ్స్ అనేది మనకి లోపల ప్రొవైడ్ చేస్తారు అండ్ నెక్స్ట్ వచ్చేసి ఎక్సెల్ సైజ్లోనే వన్ మోర్ వెరైటీ అయితే చూద్దాము లీఫ్ ప్యాటర్న్ అండి కంప్లీట్లీ యోక్ పార్ట్కి వర్క్ అయితే వస్తుంది విత్ ఎల్బో స్లీవ్స్ అనేది ప్రొవైడ్ చేస్తున్నారు స్లీవ్స్ కోసరికి మీకు బెల్ హ్యాండ్స్ కూడా అయితే ఉంటాయి అండ్ ఇది ఒకసారికి మీకు మిర్చి రెడ్ కలర్ కాంబినేషన్ అయితే ఉంటుంది కలర్ఫుల్గా అయితే ఉందండి కలెక్షన్ మాత్రం అది కూడా మనకి భారీ ఆఫర్స్తో అయితే ఇస్తున్నారు కొంచెం ఫాస్ట్గా అయితే బుక్ చేసుకోండి ఇది ఒకసారికి మీకు పచ్చి గ్రీన్ కలర్ కాంబినేషన్ వస్తుంది అండ్ అలాగే ఒకసారికి ఇది డార్క్ స్కిన్ కలర్ లైట్ గోల్డెన్ కూడా అనుకోవచ్చు అండ్ ఎక్సెల్ సైజ్ అండి విత్ బ్లూ కలర్ కాంబినేషన్ అండ్ నెక్స్ట్ వచ్చేసి ఎల్లో కలర్ అండ్ అలాగే మీకు బ్లాక్ కలర్ కాంబినేషన్ దీనిలో ఒకసారికి మీకు కలర్స్ చాయిస్ 6 కలర్స్ అయితే ఉన్నాయి ఎక్సెల్ సైజ్ అండి 999 కి 3 వస్తాయి ఎనీ అండ్ నెక్స్ట్ వచ్చేసి ఈసారి లైట్ కలర్ కాంబినేషన్ చూద్దాం లైట్ బేబీ పింక్ కలర్ కాంబినేషన్తో విత్ ర్యాన్ క్వాలిటీతో సింపుల్ అయితే ఉంటుందండి డిజైన్ అయితే అండ్ ఇది కూడా మనకి ఎక్సెల్ సైజ్ విత్ ఎల్బో హ్యాండ్స్ అయితే ఇస్తున్నారు లైక్ ఎక్కితే ప్యాటర్న్లో వస్తుంది హ్యాండ్స్ మొత్తం కూడా అండ్ ఇది ఒకసారికి మీకు ప్రింటెడ్ వస్తుందండి అండ్ ఇందులో కలర్ ఆప్షన్స్ అయితే ఉన్నాయి ఎక్సెల్ సైజ్లో ఎనీ 3999 అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా అండ్ నెక్స్ట్ వచ్చేసి ఇప్పటి నుంచి సింగిల్స్ అయితే చూపిస్తున్నానండి ఎక్సెల్ సైజ్లోనే సింగిల్స్ అయితే వస్తున్నాయి అండ్ ఇది ఒకసారికి కట్ టాప్ ఫ్యాన్సీగా అయితే ఉంటుంది అండ్ కలర్ కూడా మనకి లైట్ పిస్తా గ్రీన్ కలర్ కాంబినేషన్తో సీక్వెన్స్ వర్క్ అయితే వస్తుంది అండ్ నెక్స్ట్ వన్ వచ్చరికి గ్రే కలర్ కాంబినేషన్ అండి ఆల్ ఓవర్ సీక్వెన్స్ అయితే వస్తుంది అండ్ ఇది ఒకసారికి లెనిన్ మిక్స్డ్ ర్యాన్ క్వాలిటీ వస్తుంది ఇదంతా కూడా మీకు థ్రెడ్ వర్క్ ఎక్సెల్ సైజ్ అండి ఎనీ 3999 పడుతుంది అండ్ ఇది ఒకసారికి మీకు ఫ్యాన్సీ వస్తుంది కట్ టాప్ అలాగే లైనింగ్ ఉంటుంది హెవీ వర్క్ వస్తుంది అండ్ నెక్స్ట్ వచ్చేసి లైట్ కనకాంబరం కలర్ కాంబినేషన్ అయితే వస్తుందండి అండ్ నెక్ చుట్టూ కూడా మీకు వర్క్ వస్తుంది యొక్క పాటు చుట్టూ కూడా థ్రెడ్ వర్క్ ఇదంతా కూడాను ఎక్సెల్ సైజ్ ఎనీ 3
అండ్ నెక్స్ట్ వచ్చేసి డబుల్ ఎక్సెల్ లోని ఇంకొక ఐటమ్ అయితే చూద్దామండి. ఇదొసరికి మీకు కాటన్ క్వాలిటీలో ఉంటుంది అండ్ సింపుల్ గా క్లాస్ గా ఉంటుందండి. ఐటమ్ అయితే వచ్చేసరికి యోక్ పట్టు వచ్చేసరికి ప్యాచ్ వర్క్ అయితే వస్తుంది, దాని మీద సీక్వెన్స్ ఉంటుంది అండ్ థ్రెడ్ వర్క్. అండ్ ఇందులో వచ్చేసరికి మీకు కలర్ ఆప్షన్ అయితే ఉంది. సో కలర్స్ కూడా అయితే చూద్దాము. ఫస్ట్ లైట్ బ్లూ ఓపెన్ చేసాము, అలాగే వచ్చేసరికి ఇది రెడ్ కలర్ కాంబినేషన్ అయితే వస్తుందండి. ప్రతి దానికి ఏంటంటే వైట్ ప్యాచ్ వర్క్ అనేది కామన్ ఉంటుంది. ఇందులో వచ్చేసరికి మస్టర్డ్ ఎల్లో కలర్ కాంబినేషన్ అండ్ నెక్స్ట్ వచ్చేసి మనకి లిటిల్ బిట్ ప్యాటర్న్ అనేది చేంజ్ అవుతుందండి. యోక్ పాటికి కూడా మనకి థ్రెడ్ వర్క్ అయితే వస్తుంది. డబల్ ఎక్సెల్ సైజ్లో ఫ్రాక్ మోడల్ అయితే ఇస్తున్నారు, విత్ కాటన్ క్వాలిటీ వస్తుంది. అండ్ నెక్స్ట్ వచ్చేసి మీకు షిబోరి ప్యాటర్న్లో మనకి గ్రే కలర్ అండ్ బ్లాక్ కలర్ కాంబినేషన్లో అయితే ఉంటుందండి. గోల్డ్ కలర్ ప్రింటెడ్ బంచెస్ అయితే ఉంటాయి. అలాగే యోక్ పాటికి మొత్తం మనకి సీక్వెన్స్ అండ్ గోల్డ్ జెరీ థ్రెడ్ వర్క్ అనేది అయితే ఇస్తున్నారు విత్ ఎల్బో స్లీవ్స్. ఒక్కొక్కటి ఒక్కొక్క ప్యాటర్న్ అండి, బట్ ఆఫర్ ప్రైజెస్లో అయితే ఉన్నాయి. కొంచెం ఫాస్ట్గా అయితే బుక్ చేసుకోండి. సింగిల్స్ కావాలనుకుంటే మాత్రం ప్రైస్ వేరియేషన్ అయితే ఉంటుంది అండ్ వీటిల్లో ఎనీ 3 తీసుకుంటే 999 రూపీస్ ఓన్లీ అండి, షిప్పింగ్ ఎక్స్ట్రా. అండ్ నెక్స్ట్ ఇందులో వచ్చరికి కంప్లీట్లీ మీకు థ్రెడ్ ఎంబ్రాయిడరీ వర్క్ అయితే వస్తుందండి. డబుల్ ఎక్సెల్ సైజ్లో కనకాంబరం కలర్ కాంబినేషన్ విత్ కట్ టాప్ వస్తుంది అండ్ ఫుల్ వర్క్ అయితే ఇస్తున్నారండి. ఎంబ్రాయిడరీ వర్క్ ఇదంతా కూడా మిడిల్ పార్ట్ మొత్తం కూడాను లెనిన్ క్వాలిటీ ఉంటుంది ఇది ఎస్పెషల్లీ. అండ్ ఇందులో వచ్చరికి మీకు కలర్ ఆప్షన్ అయితే ఉందండి డబల్ ఎక్సెల్ సైజ్లో. అండ్ కలర్స్ కూడా కొంచెం డిఫరెంట్గా ఉంటాయి. ఇందులో వచ్చరికి రేడియం గ్రీన్ వస్తుంది అండ్ అలాగే వచ్చరికి ఇది యాష్ కలర్ కాంబినేషన్ అండి అండ్ అలాగే పిస్తా గ్రీన్ కలర్ కాంబినేషన్ అయితే వస్తుంది. ఎనీ 3999 అండి డబల్ ఎక్సెల్ సైజ్. అండ్ నెక్స్ట్ వెరైటీ అయితే చూద్దామండి. డబల్ ఎక్సెల్ సైజ్లో మనకి వన్ సైడ్ వచ్చరికి హెవీ సీక్వెన్స్ వర్క్ వస్తుంది అండ్ ఇంకొక సైడ్ వచ్చరికి లిటిల్ బిట్ థ్రెడ్ జస్ట్ మనకి స్ట్రైప్స్ లాగా వర్క్ అయితే ఇస్తున్నారు. కొంచెం డిఫరెంట్ ఉంది ఐటమ్ విత్ కట్ టాప్ అండి. అండ్ ఇది కూడా మనకి ర్యాన్ క్వాలిటీలో అయితే ఉంటుంది అండ్ కలర్ ఆప్షన్స్ అయితే ఉన్నాయి. 2 కలర్స్ అండి, ఎల్లో కలర్ కాంబినేషన్ అండ్ లైట్ గ్రే కలర్ వస్తుంది. అండ్ నెక్స్ట్ వచ్చేసి ఎల్లో కలర్ కాంబినేషన్ అండి, లైట్ లెమన్ ఎల్లో వస్తుంది. లిటిల్ బిట్ మనకి ఇక్కత్ ప్యాటర్న్, ఇదంతా కూడా మీకు థ్రెడ్ వర్క్ అండి. బ్యాక్ సైడ్ చూపిస్తుంది, ఇదంతా ప్రింట్ కాదు, మనకి థ్రెడ్ వర్క్ వస్తుంది. ఫ్రాక్ స్టైల్ వస్తుంది టాప్ అయితే అండ్ డబల్ ఎక్సెల్ సైజ్ అండి విత్ ఎల్బో స్లీవ్స్ అనేది అయితే ఇస్తున్నారు. అండ్ ఇందులో కలర్ ఆప్షన్స్ అయితే ఉన్నాయి, లైట్ కలర్స్ చాయిస్లో అయితే ఉంటుంది. కలర్స్ చూద్దాము. అలాగే మీకు యోక్ పట్టుకు వచ్చేసరికి ఇలాగా మనకి స్టెప్ వైజ్ క్లాత్ అనేది స్టెప్ వైజ్ పెట్టి స్టిచ్ చేశారు. జస్ట్ బటన్స్ అనేది అటాచ్మెంట్ ఉంటుంది అండ్ ఇదంతా మీకు స్టోన్ వర్క్ వస్తుంది. అండ్ ఇందులో 3 కలర్స్ అయితే ఉన్నాయండి డబల్ ఎక్సెల్ సైజ్. అండ్ నెక్స్ట్ వచ్చేసి ఇంకో సింపుల్ వెరైటీ అయితే చూద్దామండి. ఇది వచ్చరికి మీకు సెల్ఫ్ ప్యాటర్న్ వస్తుంది. సో సెల్ఫ్ లైన్స్ అయితే వస్తాయి. డ్రెస్ మొత్తం కూడా కట్ టాప్ అయితే వస్తుందండి విత్ యోక్ పార్ట్ మొత్తం హెవీ వర్క్ అయితే ఇస్తుంది. సీక్వెన్స్ అలాగే కాంట్రాస్ట్ థ్రెడ్ వర్క్ అయితే ఉంటుంది డబల్ ఎక్సెల్ సైజ్లో. అండ్ మనకి వీ కట్ వస్తుందండి నెక్ కూడా. అండ్ ఇందులో వచ్చరికి మీకు కలర్ ఆప్షన్స్ అయితే ఉన్నాయి. 2 కలర్స్ ఉన్నాయి, డబల్ ఎక్సెల్ సైజ్ అండ్ షిప్పింగ్ ఎక్స్ట్రా. అండ్ డబల్ ఎక్సెల్ సైజ్లోనే ఇంకొక వెరైటీ అయితే చూద్దాము. ఇది వచ్చరికి మీకు లెనిన్ రయాన్ మిక్స్డ్ క్వాలిటీలో అయితే ఉంటుందండి అండ్ ఇదంతా కూడా మీకు గోల్డ్ కలర్ ప్రింటెడ్ ప్యాటర్న్ అయితే వస్తుంది అండ్ విత్ ఎల్బో స్లీవ్స్. స్లీవ్స్ కూడా మనకి ప్రింటెడ్ వర్క్ అయితే వస్తుంది విత్ కలర్ ఆప్షన్స్ అయితే ఉన్నాయి. ఫ్రంట్ వచ్చరికి లిటిల్ బిట్ స్లిట్ అనేది అయితే ఇస్తున్నారు అండ్ బ్లూ అండ్ రెడ్ కలర్ 2 కలర్స్ అయితే ఉన్నాయి. డబల్ ఎక్సెల్ సైజ్ ఓన్లీ అండి అండ్ షిప్పింగ్ ఎక్స్ట్రా. ఎనీ 3999 ఓన్లీ. అండ్ నెక్స్ట్ వన్ అయితే చూద్దాము. ఇది వచ్చరికి మీకు కనకాంబరం కలర్ కాంబినేషన్లో బాందిని స్టైల్లో సింపుల్ ఉంటుందండి వెరైటీ. అండ్ ఇందులో 2 కలర్స్ అయితే ఉన్నాయండి, సింపుల్గా ఉంటుంది. డబల్ ఎక్సెల్ సైజ్ డార్క్ గ్రే కలర్ కాంబినేషన్ అయితే ఉంటుంది. అండ్ నెక్స్ట్ వచ్చేసి చూద్దామండి, ఇది వచ్చరికి మీకు షేడెడ్ స్టైల్ అయితే వస్తుంది. మనకి డార్క్ రాయల్ బ్లూ లైట్ బ్లూ కలర్ కాంబినేషన్లో కంప్లీట్ మీకు ప్రింటెడ్ ప్యాటర్న్ అయితే ఇస్తున్నారు. గోల్డ్ కలర్ ప్రింటెడ్ అండి, అంబ్రెల్లా కట్ వస్తుంది విత్ ర్యాన్ క్వాలిటీ. అండ్ ఇందులో సరే మీకు కలర్ ఆప్షన్ అయితే ఉంది. 2 కలర్స్ అయితే ఉన్నాయండి. సో కొంచెం ఫాస్ట్గా అయితే బుక్ చేసుకోండి. ఎనీ 3 తీసుకుంటే ఓన్లీ 999కి అయితే వస్తున్నాయి. అండ్ ఇందులో సరే లిటిల్ బిట్ మనకి వేరియేషన్ అయితే ఉంటుంది. ఇది ప్రింట్, ఇది వితౌట్ ప్రింట్ అయితే వస్తుంది. సేమ్ ప్యాటర్న్ అనమాట ర్యాన్ క్వాలిటీలో వచ్చేసరికి. డబల్ ఎక్సెల్ సైజ్ ఓన్లీ. అండ్ నెక్స్ట్ డిజైన్ అయితే చూద్దామండి. ఇది వచ్చరికి కల్నేత స్టైల్లో అయితే ఉంటుంది. యోక్ పట్టు వచ్చేసరికి మీకు వర్క్ వస్తుంది విత్ టాజల్స్ అనేది ప్రొవైడ్ చేస్తున్నారు. అలాగే మనకి అంబ్రెల్లా కట్ విత్ ప్రింటెడ్ ప్యాటర్న్ వస్తుంది. ఇది వచ్చరికి సింగిల్ పీస్ ఉంది. అండ్ నెక్స్ట్ వన్ అయితే చూద్దామండి, స్కై బ్లూ కలర్ కాంబినేషన్లో అయితే వస్తుంది. ఇదంతా కూడా మీకు సిల్వర్ ప్రింటెడ్ వస్తుంది. సైడ్ స్లిట్కి లేస్ అనేది అయితే ప్రొవైడ్ చేస్తున్నారు విత్ సెల్ఫ్ ప్యాటర్న్. అండ్ యోక్ పట్టు మొత్తం కూడా మీకు వర్క్ అయితే వస్తుంది. అండ్ ఇందులో వచ్చరికి కలర్ ఆప్షన్స్ అయితే ఉన్నాయి. సో కలర్స్ అయితే చూద్దాము. అండ్ ఇందులో స్కై బ్లూ, నెక్స్ట్ వచ్చేసి లైట్ గ్రీన్ కలర్ కాంబినేషన్ అండ్ లైట్ లెమన్ ఎల్లో కలర్ కాంబినేషన్ అండ్ అలాగే లైట్ బేబీ పింక్ అయితే వస్తుందండి. 4 కలర్ చాయిస్ అయితే ఉంది. డబల్ ఎక్సెల్ సైజ్ ఓన్లీ.
అండ్ నెక్స్ట్ వన్ అయితే చూద్దాము. సో నెక్స్ట్ వచ్చేసి రెడ్ కలర్ కాంబినేషన్ లో అయితే ఉంటుందండి విత్ ఎంబ్రాయిడరీ వర్క్. అలాగే మనకి కట్ టాప్ అయితే వస్తుంది. ఇది కూడా మనకి సింగిల్ పీస్ అయితే ఉంది. సో సింగిల్ సింగిల్ పీసెస్ అయితే ఉన్నాయి. ఓకే, ఇందులో కలర్ ఆప్షన్ ఉంది. సంపంగి గ్రీన్ వస్తుంది. అండ్ డబల్ ఎక్సెల్ సైజులో ఇంకో వన్ మోర్ కలెక్షన్ అండి. ఇది వచ్చరికి మీకు లెనిన్ క్వాలిటీలో అయితే ఉంటుంది. యోక్ పట్టు మొత్తం కూడా కొంచెం సింపుల్గా డిజైన్ వస్తుంది అండ్ క్లాసీ ఉంటుంది ఐటమ్ అయితే. ఇది కూడా మీకు సింగిల్ పీస్ డబల్ ఎక్సెల్ సైజ్. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కత్ ప్యాటర్న్లో అయితే చూద్దాము. అంబ్రెల్లా కటింగ్ అయితే వస్తుందండి. యోక్ పట్టు వచ్చరికి ఒక ప్యాటర్న్ వస్తుంది. అలాగే మనకి ఏంటంటే బొటమ్ పట్టు ఒక ప్యాటర్న్ వస్తుంది. అయితే మనకి ప్యాచ్ వర్క్ స్టైల్లో అయితే ఇస్తున్నారు విత్ సైడ్ వచ్చరికి థ్రెడ్స్ అనేది ప్రొవైడ్ చేస్తున్నారండి. అండ్ కలర్ ఆప్షన్స్ చూద్దాము. అండ్ దీనికి యోక్ పట్టుకు వచ్చరికి ఏంటంటే మీకు లైనింగ్ కూడా ప్రొవైడ్ చేస్తున్నారు. అండ్ మెరూన్ కలర్ కాంబినేషన్ అలాగే బ్లాక్ కలర్ కాంబినేషన్లో అయితే ఉంటుంది. డబల్ ఎక్సెల్ సైజ్ 999కి 3. అండ్ నెక్స్ట్ వచ్చేసి బ్లాక్ కలర్ కాంబినేషన్ అండి. కంప్లీట్లీ బీడ్ వర్క్ అయితే వస్తుంది అండ్ ఆల్ ఓవర్ కూడా మీకు ప్రింటెడ్ స్టైల్ వస్తుంది బ్లాక్లోని గోల్డ్ కలర్ ప్రింట్. సో కలర్స్ అయితే చూద్దాము. బ్లాక్ అండ్ డార్క్ గ్రీన్ షేడ్. అండ్ నెక్స్ట్ వన్ వచ్చరికి మీకు M2 డబల్ ఎక్సెల్ సైజెస్ అండి. సెల్ఫ్ డిజైన్ అయితే వస్తుంది విత్ మనకి ఫ్రంట్ స్లిట్ సైడ్ స్లిట్ వేస్తున్నారు. అండ్ జీన్సెస్ మీదకి వాటికి కూడా బాగుంటుంది అండ్ రయాన్ క్వాలిటీ వస్తుంది. అండ్ అలాగే కలర్ ఆప్షన్స్ అయితే ఉన్నాయి. 2 కలర్స్ ఓన్లీ అండి. డబల్ ఎక్సెల్ సైజ్ అండ్ షిప్పింగ్.